ค่ะพี่น้อง ขึ้นรถไปต่ออีก ไปทางหน้าเลยค่ะ ได้ของกินมาแล้วก็ไปหาผักมาแจ่วตั๊ว ผักมาใส่ ไปทางหลัง ไปทางหน้า หาของมาเหมือด จ้า ไป เที่ยวเบิ่ง ไป บ่ดิน มาหาหยัง โอ้ย ว่าสิมาหาเก็บผัก แล้วก็สิมาหาหม่องมายำแมงต้อน เนาะ เออ ตาทองลองเสียเลย ลองเบิ่งตาทอง อีหลีดปุบ อีหลีดผงบ่ กูเห็นอีหลีดผงประตูน่ะ มันเป็นตานี่เนี่ยเนาะ คันนี้มันสิติดว่ะ บ่จิ โอ้ คือคันนะแท้หึ เออ เหรอ บ่เห็นนะ กะเตะซ้ำนี่มันก็ต้องมี สิมาหาเก็บผักอีโถกไปแจ่วป่นอีกุ้งป่น โอ้ยหนู หนูบ่ ไปคืน ไป ไปพุ้นเด้อ หาเก็บผักเก็บหญ้า ไปแจ่วป่น เออ อ่ะฮะ เหงามา โอ้ กะสิได้นี่แล้วนี่ กะสิได้มายำแมงซอนล่ะ ตาทอง โอ้ย หญ้า หอดอีโถก ฝนบ่ตก คันฝนตก คือสิงามคัก อู้ นี่เก็บผักบุ้ง ฮะ เก็บผักบุ้งงามบ่ ผักบุ้งน้อยนะ เออ ผักบุ้งน้อยว่ามันแซ่บ อู้ แต่งตัวอย่างงามมาแบกเสียม พอมาเก็บไปเบิ่งหม่อง หม่องหากินนะ มีบ่ทางนี้ แม่ใหญ่ศรีเราบ่มักบักมี่ สาวเชอรี่ไปเฮ็ดงานอยู่ชลบุรี แม่ใหญ่ศรีเราบ่มักบักมี่ บ่เก็บว่าแต่ยอดมัน นี่ดิ เห็นอยู่ นี่ ไข่ถกเด้อค่ะเด้อ ต้มเปื่อยๆ ก็อันนี้ เติบ มีไม้ มองมาหายามแมงซอน มีเนาะ โอ้ ได้แล้ว มองสิมาหายามแมงซอน มันฮ้องบ่ล่ะ ฮ้อง ฮ้อง นะ ฮ้องอยู่ มันบ่เนี่ย ผักอันนี้แจ่วแซ่บแซ่บเด้อพี่น้อง แจ่วแซ่บอ่ะ แจ่วป่นปลาทูเค็มแซ่บจัง โอ้ ลมพายุ เพื่อมันให้หนาวทางไหน โอ้ หนาว ไปเรื่อย เราไถก่อนหมู่ประจำแหละ เพราะว่า คือบ่ค่อยเห็นสาวเจยไปทางนาเจ๊บวย ย่านพี่หลอก พี่หลอกบ่ได้มี พี่หลอกบ่มีดอก เฮาบ่เห็นตัวตน แต่ว่าย่าน อุ๊ย แมงน้อยมันตอม สิได้กินก้อยบ่ เออ มันมีแมงน้อย ตาทองเข้าใจเนาะ เอาว่ามื้อนี้สิพาตาทองมาสา ก็เห็นเขาเก็บไปขายคือกันเลยนี่ เออ ได้อยู่แล้ว ผักอันนี้ แจ่วป่นจุจี แจ่วป่นแมงซอน แซ่บๆเด้อพี่น้อง อันผู้ใดเคยสัมผัส บรรยากาศความทุกข์ความยาก แต่เก่าแต่ก่อน กะสิคิดพ้อ โอ้ย หญ้าแม่งอันนี้ก็จะแม่นหลาย หญ้าเจ้าชู้ หญ้าหิมอย ฮะ เก็บกะสิเป็นหยังเต็มอยู่ ห้วยแห้งแล้ว ห้วยบ่เลิก เขาปลูกอีหยังอะ บักถั่วดินนะ โอ้ นี่ แจ่วได้เป็นบ่นี่ แจ่วได้เป็นบ่ บ่รู้ใส่ไหม บ่ฮู้แหล้ว เขาว่าเคยกินแต่อันนี้ กินแต่หน่วย แม่น เออ งามเนาะพี่น้อง ถามมึงพี่น้องมึงแจ่วได้เป็นบ่ เขาก็สิกินแต่กับเมี่ยงตัว เป็นเมี่ยงมันยังกินได้เนาะ ไป มา โอ้ นี่นี่ หน่อเต็มอยู่นี่ เออ จะพักไปแจ่วเด้อค่ะพี่น้อง กินกับอาหารอีสานบ้านเฮา ผักอีสานบ้านเฮา สิไปกินกับอันนี่มันบ่เข้ากันดอก ไอ้ปลาแซลมอน มันสิสบู่ตื่ม ป่นปลาแซลมอน เอาไปแจ่วเบิ่ง มีมาแต่ท้อง ปลาทองหางูเอียน หาบ่องซื้อเว หากินหาอยากของเฮาไว้ เออ เขาก็มาเก็บไปแจ่วคือกันเลยนี่ หอยเขาเก็บเต็ม มันนี่ก็เต็มตาเพิ่นนี่ เออ เพิ่นตาทองเก็บอยู่พ่อพุ่น ไปย่างไปหาตาทอง โอ้ย หลายล่ะ หญ้าหิมอย แม่ใหญ่สีแล้วบ่มักบักนี่ แม่ใหญ่สีแล้วบ่มักบักนี่ บักนี่มันติดดิน แม่มันติดดิน เอาว่ามันมีติดหยัง ตาทองบ่ปาก มันเกิดจังซี่ เออ มันเกิด ต้นนี้หยังอ่ะ ต้นผักกะเดาเกิดกลางตอตา เนาะ อุ้ย แม่น เออ เกิดกลางตอตา บ่แม่น แม่น นี่ แม่น แม่น อุ้ย ไปไกล ที่สบู่ หายต้นบักตัดไก่เด้ หาย นี่เด้ เอายอดมันกินได้ได๋ มันหน่วย นี่ เออ มองนี้บ่ทันบกอยู่ เชือก เชือกแล้วก็ย่าน เชือกแล้วก็ย่านนี่ เชือกแล้วก็ย่าน ย่านหยัง ย่านหยังกะ ย่านนั่นแหละ ทางนายายบวย นี่ประวัติเชือกเด้อค่ะเด้อ สาวกอสาวเจยสิบ่ค่อยได้มาทางนายายบวย ย่าน ออกบ่ได้ อุ้ย นี่หยัง ยายรอด นี่ ต้นนี่หยังอ่ะ อุ้ย มดแดง เบิ่งไข่บ่ บ่มี นี่ ลงยำมึงเบิ่งล่ะ มันมี โอ้ย มันยำ มันยำอีหยัง นี่นั่นดิ นั่นดิ ไปเบิ่งทางนั้น ทางนั้น ไป ฮะ นี่มาเบิ่งเขาเนี่ย มันผักอีหยังนั่น ผักอันเดียวกันนี่แหละ พูนแม่ แม่ พูน โอ้ นี่ นี่ ผักพูน ผักหยัง ผักพูน ของน่ะ ของ ของยายติ๋ม ของยายติ๋มแม่นหมดนะ นั่นบ่แม่นอันนี้ดิ นี่หยังล่ะ มีหลายบ่ มันสิลงไปน้ำสระเขา ไผ ย่างมันย่างย่าง ไปแม่เฒ่าไว้หม่องพู้นแม่ ไปใส่ ไปเห็นนะหม่องพู้น นั่นแม่นผักบ่นั่น ผักอีหยังให้ ผักแวนบ่ ผักแวนหญ้า นะ อ๋อ นี่ จ้ะ ก็มานอนเลย ซำนี้ก็สิโทนแจ่วติ นี่ก็ผักอันนี้นำ ผักในบ้านในเฮือนนำ ผักนี่ อันนี้ก็หลายพอแห้งละไป ไปเฮา เนาะ มื้ออื่นก็ขอมาหาบ่องอันนี้ หาสระ หาสอนหาสระ หายำ เนี่ยจะพัดไหมล่ะ อันนี้เนาะ ปลาทองเนาะ นะ เม็ดมันเกิดอยู่เนี่ย โอ้ย นี่เห็นบ่แตน โอ้ย หั่งมดแดง เต็มอยู่ เอามันสิมีบ่ล่ะ นะ ไปพี่น้องไป หลายคนต่อหลายคนจบ อ่ะ คุยไปเลย เอาเลย ลูกพี่ร้องเพลง พบได้เคยเขาไว้อยู่ ก็พามาหาส้มหอยส้ม หม่องสิมาหากินหาอยาก พี่น้องเอ้ย คือพาเด็กเทพมาเลาะทุ่งนาเลย พาคนใหม่มา พาคนใหม่มา เออ พาผู้บ่าว ผู้บ่าวตาทอง ผู้บ่าวอยู่ไสล่ะ ผู้บ่าวตาทอง ตัวนี้บ่แม่นผู้บ่าวเด้อ งามดอกหนึ่งดอกบัว ตาทองอยากได้ดอกนั้น มันไปเก็บนี่ล่ะ ห่วย ห่วย ตาทองไปเอาเถอะ เอาสิแง่ สิแง่เบิ่งนะ ไปบ่ได้ กับบ่ย่านมันเล็กลงไปเลย เจ้าเห็นฮูมันบ่เฒ่า บ่เลิก เห็นอยู่ บ่เถิง ฮูเขาแง่ สิเลิกอยู่ ฮูเนี่ย นะ สิเลิกอยู่วางนี่เอง กลนเหมิด ฮูเขากลนเหมิด บ่เลิกได้ตาทอง เราคือบ่ อ๋อ เดี๋ยวปีสงกรานต์แล้วเราสิสูบ นะ แม่นๆ ห่างมันสิ ห่างตายแล้ว นั่นเด้ แม่มันออกอยู่ มันบ่หลาย นี่ ก็ห่างหน่อยเนาะ ไป โอ้ย คันขี้โคลนเด้ บักหอยคันกิน หาตาทอง หาคนเก่าเด้ตาทอง เออ ทองบ่หาเด้อ วิวงามเว้ย งาม คนงาม คนงามนำ โอ้แม่นกเขาครูจุ๊บจุ๊บครูให้มันก็คู่ขัน ฮ่าฮ่า โอ้ย ร้องบ่เป็น มันคัน คันจะได้มันสิคัน คันสะดือ นี่เด้ต้นบักหลวงไส้ เขาว่าต้นบักหลวงไส้กินในมันได้ น่ะ เออ เหมิดนั่นล่ะ กินทางในคือบักบกนี่เขาว่า แม่น น้ำเม็ดมันก็คือบักบกนั่นล่ะ เออ เขาว่า บกแตกเนาะ นะ ตอนมันแห้งนะ โอ้ย นกมันบ่เก็บเป็น นกมันก็กินคือกัน งามดี ปิ๊ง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  ถ่ายภาพนิ่งให้ข้อยแน่ กดสีขาว กดสีขาว เออ ไปซ้ำนี่ก็ ไป ไปเลย เอาเข่งบ่นี่ ไปเลยลูกพี่ ไห แม่นบ่ เอาเข่งได้นี่ เอาไปใส่ไข่ผำ แม่น ให้เบิ่ง แม่น แม่น ยอดบ่เข่ง ยอดบ่เข่งอ่อน กำลังอันนี้ กำลังใส่เนาะ ว่าอันนี้ส้ม ส้มอีหลียอดบ่เข่ง ส้มแห้ง ส้มแห้ง ไป คัด หอยอยู่เทิงๆ ต้นมัน ไหน ก็ท้องยำเบิ่ง นี่ได้หน่วยสูงกว่านี้นี่ อุ้ย ถือก็สามหัว อุ้ย หน่วยหลายค่ะ พี่น้อง ตัวนี้มันอ่อนตัวนี้ อ่อนนะ นี่ หน่วยอ่อนก็อ่อน เอาไปกินเมี่ยง หน่วยแก่ก็แก่ อ่อน อ่อนเด้นั่น มันบ่แก่ใด เอาใหม่เฮ็ดหยัง เออ ยังมันสิถึงผู้ เฮ้ย ห้างมันได้ อุ้ย อีพ่อ อีแม่ ห้างโอดโจน โอดโจนตามนี่ อู้ สู้บ่เป็นดอก สู้บ่เป็นดอก ไป ลูกพี่ หายว่ะ เออ นั่นเอามดแดง เอาหาคุมา เขาบ่ ฮะ สิทันเขาบ่ บ่ฮู้ ห้างมดแดง ไป เด้ เดี๋ยวจะแม่ค้า เดี๋ยวนี้เอาไปขายที่นาเนาะ มันเขียนดีหน้าติ อยควายมันสีต้นไม้ มันคัน ตาโดยสิได้มากินนำหมู่เฮาติ เราเผางัว หมู่เดียวเผาหมู บ่ได้กิน บ่ได้มากินนำหมู่เฮากะ บ่ได้มากินติ เพราะว่าเราเผาโคกหมู เราเผาหมู เดี๋ยวเราก็เผาน่องหมูอีก เดี๋ยวเราก็สิได้น่องหมูมาหนึ่งขา เออ อันนี้ แม่น หนึ่งสู่กิน ตาย กินเวลาเดือนนี้แล้ว เต็มกะตาเลย บ่ทันพอติสาวเจ้ย พอแล้วแหละ เก็บเห็นมันพอนี่ก็ เห็นมันงาม ไปไปพี่น้องเอ้ย จังได๋ก็เบิ่งไปเถาะค่ะ ก็จักสิหาหยังเนาะ หน้าแล้งหาได้ส่ำนี้แหละค่ะ เฮาหาได้แนวกินแล้วก็มาหา ฮ้อนก็ฮ้อน ผักแก้วเนาะ ตาม เบิ่งเหงื่อแตก วิถีชีวิต เหงื่อแตก ของเฮา สาวเจ้ยเหงื่อตกอยู่ โปกโปกอยู่ วิถีชีวิตของสาวเจ้ยกับทีมงานนี่แหละค่ะ เพราะว่าบ่ได้ไปแต่ว่าตลาด ตลาดซื้อมา อันนี้ ถ่ายไปตลาดช้อปปิ้ง แล้วก็มาเฮ็ดกินเฮ็ดอยาก อันนี้เฮาไปหา เฮาไปหาแล้วก็หา แล้วก็มาถ่ายเฮ็ดกินสู่กินสู่อยากกันเนาะค่ะเนาะ ขอจบคลิปไว้เพียงส่ำนี้แหละค่ะ ขอบคุณค่ะ สวัสดีค่ะ โอ้ เจ้าพ่อบ่ เอาเลย เดี๋ยวล่ะ สวัสดีครับ ได้ยินเสียงกาเว้าฮ้อง อ่อนซ้อนเด้ มันฮ้องหาคู่ ฮ้องหาคู่หรือฮ้องหาลูก กาเว้าฮ้อง พากันมันยังฮ้อง ติ อ้ายจากน้องมาเอิ้นสั่งข้อความ ลูกข่อยโทรมาล่ะ รถกลับ มา รถเย็น รถใหญ่หัวโต ไปเมืองรถลูกพี่ ไปเลยลูกพี่ พาหลานมาดูทางไหนนู่น เออ บ้านน้องโฮม ไปบ้านแล้วเด้อพี่น้องเด้อ นี่แหละทางเข้าบ้าน ทางเข้าบ้านนี่แหละ ถนนเลี่ยงเมือง เดินถนนมาเดิน เลาะบ้าน ถนนเลาะบ้าน ถนนเลี่ยงเมืองเลาะบ้าน บ้านบ้าน ตะกี้เขาเฮ็ดเขาว่าถนนหมาเดินแหละ มันบ่แม่นหมาซะติล่ะ มีแต่คนเดิน หมามันขี่รถเด้ เออ โอ้ย เรียกมาฮอดเฮือนอีอ้อยอะ โอ้ เออ ไปเด้อพี่น้องเอ้ย แต่ว่ามันสิอยู่กี่คน รักษา แต่มันรวยไป ไปเลี้ยว หลานก็เดือนละหลานจะมันก็รวยได้ เออ ถือก็ไปนำหลานเด้อเฒ่าเด้อ เออ ข้อยสิไปซื้อสายยางมาให้ ของเขานำเด้อพี่ ขอ บ่หุงก็บ่ได้กินแหละเด้อ หมดแล้ว โอ้ย อยู่นี่ นั่น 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 นี่ นี่ ได้ เข้ามาสิ เข้ามาสิ แจ๋ว เพื่อนได้กูเห็นงานแล้ว มาเสริม